친구들, 유튜브에서 듀파모를 검색해줘. 듀파모, 듀파모. 듀파 소리팡 듀파모 외쳐봐. 듀파모의 소리팡팡. 듀파 창의력 상상력 키워봐요. 듀파모의 소리팡팡. 짠! 듀파모 안녕. 친구들 안녕. 듀파모. 미몬도 안녕. 듀파모, 오늘은 친구들에게 어떤 소리를 들려줄 거야? 어떤 소리가 좋을까? 친구들, 무슨 소리인지 잘 듣고 맞춰봐. 소리 팡팡. 여기까지! 얍! 이건 무슨 소리일까? 듀파모, 힌트를 줘. 힌트? 알았어. 그럼 지금 보여주는 것 중에서 정답을 골라봐. 힌트 나와라 팡팡! 1번 2번 3번 '어떤 게 정답일까? 1번이야. 4번이요. 2번. 듀파모 궁금하다. 정답을 알려줘. 정답이 궁금해? 그래, 알았어. 정답 나와라 팡팡. 이 소리였어. 다 같이 박수 칠까? 정답을 맞춘 친구들에게 칭찬의 박수 팡팡! 그럼 다음에 더 재밌는 소리로 만나. 안녕. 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 또 만나 친구들. 안녕. 안녕 친구들. 여기 동그란 구독 버튼이 보이지? 이걸 누르면 듀파모 영상이 새로 나올 때마다 바로바로 알려주는 신기한 버튼이야. 꾹 눌러서 자주 만나 친구들.